안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 코골이 수면무호흡증이 있는 의사들은 어떤 치료를 받을까요? 우선 제 얘기부터 해보겠습니다. 저는 이제 수면의학을 전공하는 의사고 수면 클리닉을 운영하는 의사입니다. 제가 이제 수면 질환에 대해서 아마 평균적인 의사 선생님들보다는 좀 더 많이 알 것 같고요. 제 수면에도 관심이 많습니다. 근데 저는 제가 검사를 해봤더니 코골이 수면 무호흡이 있다는 걸 알게 됐고, 그래서 양압기를 사용을 하고 있습니다. 근데 저뿐 아니라 제 주변에 일단 수면의학을 전공하시는 의사, 선배, 후배님들 중에도 양압기를 사용하시는 분들이 상당히 있고요. 그 중에는 20년 이상 양압기를 사용하고 계시는 분도 있습니다. 저는 한 5년 정도 됐고요. 한편 그 이비인후과 의사 선생님 있습니다. 코골이 수술을 하시기도 하죠. 그분하고 제가 얘기를 하다 보니 그분도 양압기를 쓰고 계시더라고요. 사용하신 지 꽤 오래됐고 사용을 잘 하십니다. 본인은 수술을 받을 생각이 없으시다고 하더라고요. 물론 이제 수술이 잘 맞는 사람이 있고 잘 안 맞는 사람이 있기 때문에 그렇겠죠. 그분은 스스로 수술이 잘 맞지 않다고 판단하셨을 수도 있고, 또 수술에 수반되는 뭐 통증, 부작용, 또 평생 갈지도 모르는 후유증 등을 피하기 위해서 그렇게 하셨을 수도 있습니다. 그래서 제가 말씀드리려고 하는 것은 의료 전문가인 의사들, 심지어 수술을 하는 이비인후과 의사들 중에도 양압기를 사용하는 분들이 꽤 많이 있다는 거고요. 그만큼 이제 안전하고 효과적인 치료다라는 말씀을 드리려고 합니다. 우리가 의료적으로 어떤 병을 치료하는 데는 여러 가지 선택지가 있고요. 여러 가지를 고려합니다. 의사들이 판단해서 권하기도 하고요. 환자분 스스로가 또 여러 정보를 취합해서 판단을 내립니다. 그리고 그 판단에 대한 책임은 당연히 이제 본인 몸으로 지는 것이죠. 그래서 어떤 분이 뭐 수술을 선택하실 수도 있고 비수술인 양압기 치료를 선택할 수도 있는데, 저는 적어도 일반적으로 이제 의료 정보에 대해서 약자일 수밖에 없는 이제 환자분들의 경우에는 충분히 정보를 얻고 비교 검토해보고 결정하시라라는 말씀을 꼭 드리고 싶고요. 결국 이제 2명 이상의 의사를 만나봐야죠. 그리고 이제 예를 들어서 수술을 적극적으로 권하는 의사와 수술을 덜 권하는 의사를 만나봐야죠. 그렇게 하다 보면 각각의 장단점에 대해서 좀 더 명확히 하실 수 있고 좋은 판단을 내릴 수 있는 기회가 생기는 것입니다. 수술은 한 번 하고 나면 돌이킬 수 없기 때문에 충분히 생각해보고 정해야 되고요. 저는 정말 수술이 잘 맞는 분이 있다면 코골이 수면무호흡증 수술을 해야 된다고 생각합니다. 한편 그러기에 앞서서 비수술적인 치료가 어느 정도 효과가 있고 어느 정도 예를 들어 불면을 유발하는지 또 한번 경험해 보실 필요가 있습니다. 왜냐하면 비수술 치료는 가역적이거든요. 한번 해보고 마음에 안 들면 되돌릴 수 있거든요. 그러니까 상식적으로 그런 치료를 먼저 해보고 한번 하고 나면 되돌릴 수 없는 치료를 선택하는 게 맞지 않을까라는 생각이 듭니다. 그래서 여러분들 의사들도 선택하는 양압기 치료, 여러분도 한번 생각해 보십시오. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.